로봇 청소기가 3,000원, 무선 진공 청소기도 3,000원, 전동 마사지건 5,000원? 이거 거짓말 아니고 진짜입니다. 30초만 들어주세요. 알리익스프레스는 국내 이용자 수가 550만 명으로 이미 꿀템과 저렴이들을 득템하고 싶은 사람들은 꾸준히 이용 중인 앱입니다. 그 중에서도 알리익스프레스의 이 1000원 마트는 여러 꿀템들을 1000원대 가격으로 판매하고 있습니다. 쌓여있는 구매 건수와 리뷰 수가 10,000건, 10만 건 단위이기 때문에 이미 경험을 해본 다른 구매자들을 믿고 한번 구매해보세요. 무료 배송을 위해 3가지를 장바구니에 담아야 구매가 되는데 저는 이 무선 진공 청소기와 치약, 앞찾기, 속옷, 보관함을 구매해보겠습니다. 배송 일주일 정도 걸릴 것 같은데 구독만 한번 눌러주시면 일주일 뒤에 배달된 제품들을 소개하는 영상으로 돌아오도록 하겠습니다.